누가 누굴 쫓는 건지 모르겠어. 빨리 달리겠다. 시승 바람. 우리 웬만한 마운트 고정하면 안 될까자고. 엘러는 안 뛰는데. 오 다이브. 야 혁기 형님. 비행 스타일이 왜 이랬어? 대거의 바람에 이기다 보이. 그런가? 응. 뭐다안 맞는데. 이 바람은 바람도 아니다 씨. 그러니까 저쪽에서 오는 게 멋있어요. 저쪽에서. 저런 분들 해요 왼쪽에서. 이 속에 덕분에. 그렇죠. 카메라 쪽으로. 나이스. 에이 높게 들어오네. 오. 내게 100%죠. 쟤는 제트기잖아. 제트가 제피랑 것 같다. 이렇게 하면 무겁잖아. 여기 받쳐지니까 훨씬 나. 여기 안 돼. 거기서 꺼내온 거야. 근데 이게 뚜껑이 안 열려. 네. 가진 게 뭐요, 가진 게. 입. 그 IS 찾았어? 예? IS. 아 그냥 해도 돼요. 그거 할 거 뭐. 아니 아직도 그러고 계세요? 다 떨어져. 잘 먹겠나? 이렇게까지 꼬였지? 아니 두께 조절을 못하는데 이제. 오늘 날 수 있을까요? 네, 낼 수 있습니다. 잘 받치네요. 이탈리아 이탈. 야이 썩건 안 걸려. 그쪽 아니야. 그쪽 아니야. 한 번 더. 살살나니까 애가. 아, 살살나려면 못 잡아. 근데 너무 올라가. 실속 같다. 오. 아, 오. 아 쎄. 그거 센 거 같아. 아니 잠깐만. 아, 나르다. 왔어. 한 대 왔어. 잘 떨어졌네. 오. 뭐 한 통만 나갔어. 아까 캐노피 튀었는데?
해프닝 랜딩이요. 너무 올라갔어. 안 보여. 와, 이거 좋다. 맞다배 눈부시